সাহাবার প্রশংসা আল্লায় করছে, "الذين هم الممدوحون في كلام الله"। আল্লার কালামের মাঝে যারা প্রশংসিত, আল্লায় যারার প্রশংসা করইন, আল্লায় যারার গুণ গাইন, তারার দোষ যারা তুকায়, এরা বেঈমান, এরা পথভ্রষ্ট, এরা পথহারা। এরা সৎ লোক নি? সৎ নি? এরা সৎ নি? এরা সৎ নি? এরা সৎ নি? এরা আল্লার আইন মানলো নি? আল্লার আইন মানলো নি? আল্লার আইন মানলো নি? ধুকা, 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 কও ধুকা, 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 সব ধুকা। সৎ লোক কেমনে অওয়া যায়? আল্লার আইন কিতা? সৎ লোক কেমনে অওয়া যায়? আল্লার আইন কিতা? মুখ দিয়া সৎ লোক আর আল্লার আইন জপলে আল্লার আইন পাওয়া যায় না। মুখ দিয়া নিজের বুদ্ধিমত্তার আলোকে আল্লার আইনরে প্রতিষ্ঠিত করলে ইটা আল্লার আইন অয় না। আল্লার আইন আল্লার কালাম। কও না। আল্লার আইন আল্লার, আল্লার আইন আল্লার, আল্লার আইন আল্লার কালাম। আল্লার কালামরে যে মানবো, সে আল্লার আইন মানলো। আর যে আল্লার কালামরে মানে না, সে আল্লার আইনরে মানলো না। আর যে আল্লার আইনরে মানলো না, সে যদি আল্লার আইনর জপে, তা অইলে সে মিথ্যুক। আল্লায় কইন, নবীর কুনু গুনা নাই। ليغفر لك الله ما تقدم من ذنبك وما تأخر। মা আয়েশা রাদিয়াল্লাহু তাআলা আনহার তফসির বুখারী শরীফের মাঝে আছে। আমার নবীর কাছে প্রশ্ন করইন, "এ নবী, তুমি অত লম্বা লম্বা নামাজ পড়ো, এত দীর্ঘক্ষণ নামাজে দাঁড়াও, দাঁড়াইতে দাঁড়াইতে তুমার পাও ফুলি যায়, ফাটি যায়, তুমি এত কান্নাকাটি করো, কুনু কুনু রাইত এশার পরে কান্দো আর ফজর অক্ত অইয়া যায়, তুমি এত লম্বা সজিদা করো, আমরার সন্দেহ অয় তুমি মনে অয় আমরারে ছাড়িয়া গেছো গিয়া, এত পরিশ্রম, তওবা ইস্তেগফার করো 70 বার, 100 বার। আল্লায় তো তুমার ব্যাপারে কইছইন, ليغفر لك الله ما تقدم من ذنبك وما تأخر, তুমার কুনু গুনা? কও না, কও না জুরে, কও না জুরে। আল্লায় কইন তুমার কুনু গুনা নাই। মা আয়েশায় সপ্রমাণ প্রশ্ন করইন, মুদল্লল প্রশ্ন, দলিল ছাড়া প্রশ্ন নায়, দলিল সহ প্রশ্ন। আর দলিলটাও দিছইন কিতা দিয়া? আল্লার কালাম দিয়া। কিতা দি দিছইন? কও না। ليغفر لك الله ما تقدم من ذنبك وما تأخر। আল্লায় কইছইন, তুমি পাপ মুক্ত, তুমার কুনু পাপ নাই। তা অইলে বুঝা গেল, মা আয়েশার প্রশ্নে আর কোরআন শরীফের আয়াত, ইটায় বুঝা গেল নবীর কুনু পাপ আছে নি? জোরে মাতো না, জোরে মাতো না। আল্লায় কইন পাপ নাই, আমার নবীর ব্যাখ্যায় কয় পাপ নাই, আর বন্দায় কয় নবীর পাপ আছে। আল্লার আইন মানছে? আল্লার আইন মানছে? আল্লার আইন মানছে? যে আল্লার আইন মানলো না, সে সৎ লোক অইতো পারে না। যে আল্লার আইন মানে না, সে সৎ লোক অইতো পারে না। কোরআনের অপব্যাখ্যা দিয়া নবীর উপর পাপের দাগ লাগাইয়া যদি আমি কই আল্লার আইন আর সৎ লোক, তা অইলে আমি মিথ্যুক। আল্লায় কইন পাপ নাই, মা আয়েশার ব্যাখ্যায় কয় নবীর পাপ নাই। আমার নবীও ইটারে স্বীকার করিলিছইন। আমার নবী ইটারে, কও না, স্বীকার করিলিছইন। আমার নবী জবাব দেইন, তাইনের প্রশ্নরে মানিয়া, তাইনের প্রশ্নরে, হে কও না বেফায়, তাইনের প্রশ্নরে মানিয়া আমার নবী জবাব দেইন, أفلا أكون عبدا شكورا، أفلا أكون عبدا شكورا, আমি কি আল্লার কৃতজ্ঞ বন্দা অইতাম না? অর্থাৎ আমার তওবা, আমার ইস্তেগফার, আমার কান্নাকাটি, আমার লম্বা লম্বা সজিদা, আমার দীর্ঘক্ষণ কিয়াম, এই সবগুলা আল্লার শুকরিয়া আদায় করার জন্য। এর দ্বারা বুঝা গেল নবীর ইস্তেগফার গুনাহ মাফের জন্য না শুকরিয়া আদায় করার জন্য? জোরে কও না, শুকরিয়া আদায় করার জন্য। যারা কয় নবীর ইস্তেগফার গুনাহ মাফের জন্য, এরা বিভ্রান্ত, পথহারা। এরা আল্লাহর আইন মানল না। যে আল্লাহর আইন মানে না, সে সৎ লোক অইতো পারে না।